जख्म गहरा है इसे रहने दो, आंखें रोती है इन्हें रोने दो, याद आई है मुझे पीने दो। सबके साथ मैच हुआ ना ये गाना? पता है। एक बार एक प्रोग्राम में एक लड़के ने मुझसे पूछा, मैडम सब तो सही है लेकिन आपके पास बॉयफ्रेंड क्यों नहीं है, आपको कभी किसी से प्यार नहीं हुआ? तो जानना चाहोगे मेरा जवाब क्या था? जवाब जानना चाहोगे? तो मेरा जवाब था, যার কারণে ছাড়লাম আমি জগৎ সংসার, তবুও সে পাষাণ বন্ধু হইল না আমার। আমার বুকে কান্দে আকাশ কান্দে রে জমি, নিদয়া তুই পাষাণ বন্ধু এত রে কঠিন। একবার আমার সঙ্গে তারপরে লাইনটা কি আছে? তোর মনের পিঞ্জিরায় তুই কারে দিলি ঠাই, কারে এত করলি আপন পর করে আমার। তুই ভালো থাকিস বন্ধু আমার, সুখে থাকিস রোজ, তোর স্বপ্নে আমি আসবো ঠিকই নিতে তোর খোঁজ। গানটা যার যার পছন্দ একটু হাতে তালি